Ram Mandir hi Ayodhya Uttar Pradesh Hindu Temple thar ni in Hindu pathian te zing lang sar ber pakhat Ram pian muna ngai Ram Janma Bhumi muna din ani Ram Mandir hi Babri Masjid din na mun lui sak ani a kumsang ni som pakwa khan Supreme Court of India chuan helai mun Hindu le Muslim ten anin chuwa hian Hindu te tan Ram Temple sak phalna apea Muslim te erol chu mundanga mos sakphalna lapek turin thutlukna asyama archaeological survey of india report angin helai hmuna hian babri masjid din alo ni ma in hindu temple lo om to chin ti chu ko thian chan chana anei ani ram temple ayodhya up ami chu january ni somni panhi jano sangni somni pali a hon anidona he ram mandir hontur hi hindu sakhua betu te tan chuan hun hlutak ani a ram mandir sakna tor hian mizoram hindu te pon thepatop anlo chua a keimani pon helai atang hian tholom noi somni le paruk vel ayodhya mona chon kanlo thona tuna ni somni pahni ahonna program a po hian mi pahni keile bong ko na mi kan thian pa tikaram sharma chu india pumpu yatanga sansari zanga invitees an ko uzinga hen kanlo tilve a chuba ka jan february ni somni sompasari a so keimani zinga tangin somnga le pahni darshan inkhom pui a tel torin ankal dona chu chu hemi ram mandir hi abik takin khovela hindu ho zong zong tan hian hun poimo temple poimo aloni dona chuba ka gurkhali helaya tetan po hian keini hian sita yi hi ramanu pui sita yi hi nepal rama piang aloni awangin abik takin gurkhali ton tan chuan a sentimental attachment te po alo omve a gurkhali po hi abik takin kan lom ve ni January ni sombi pani sanghi sombi pali ayodhya rama ram mandir onna inkhom nei turahian kaini policy hindu tepon kanlom pui le a india ram secular state aniangin ethil ro pui takhi kantan hian alu ve ni chu chu teini ponian theitop choin kanlom pui ve dona chumi ni a chuan lailama bati thi in Ram Mandir Sakna Mun Ayodhya hi Tunma Kumjabi Parukna Borvel Khan Kosala Kingdom Khopui Beralawni to China Helai Muna Temple Loading Chin Po hi Mughal Lal Babur Khan Kumjabi Som Paruka India Marlama Temple Tati Chiat Be Pui Thlak Lai Khan Ati Chetel Ve Ani Hemi Nuwa Mughal Lal Te Hian Babri Masjid Mos and Din Zuita Ani He Mos and Sakna Munhi Hindu Ten Ramapian Munia and Rin Ram Janma Bhumi and Ti Mun Tsu Ani
ลายมุนฮีฮินดูและมุสลิมเตมุนปวยโมอันยังอินสาขปนีเตอินการะทารุมทอนเตปัวเลวเทงฟาวตัวบริติชสุรการินอินเดียอลอบไลกุมสังขจริยสมงาปทุมคานบริติชทุนในตัวเตจวนเฮลายมุนฮินดูเตปุจาปัวเลวขับเฮลตัวนี้อินเดียอินดิเพนเดนต์นูล็อกกุมสังขจกว่าสมรีปกว่าเดซิมบาร์นิสมนีปนีเลนีทุมคานฮินดูเตฮียนรามเลสิตาเลมเตจูโมสซูงาดาลูตินรามบิตูเตฮีอตูกัจจินันปุ่มคอมจันอันนี้กุมสังขจกว่าสมงาคานอุตตรประเทศสเตทสุรการจวน CRPC section 145มังอินโมสฮีอตูเนนนวายาอัตตาฮินดูเตจูมุสลิมเตติยามลวินเฮลัยมุนอันินคอมมีอภัลสักอันนี้กุมสังขจกว่าสมเรียดเช้าคานวิชวะฮินดูปริชัด VHP เตจวนเฮลัยมุนนี้ฮินดูเต็นอันเนยเลียดเลียดเทนานมาลากนับเบปุยันทากจนะรามปัวลาเฮลัยมุนเต็มปุลดินจูอันทิลตุมเบอร์อันนี้กุมสังขจกว่าสมกว่าปัจจุบันเดซิมบาร์นิรุคานวีเอชพีเตเล่บีเจพีเตหวยหดินมีปุยนวยขัดสิงาลายเฮลัยมุนอาฮิยานันปุ่งคอมาเฮปุ่นคอมนะฮีทารุมทอนาจังจุยินมีปุยเตจวนปุลิสเตจูตำเนินมอสปอฮีอันติดเซตฮิยาลันีเฮมอสติดเซตฮิยานห่วงนัสตักเนจุยินฮินดูเล่มุสลิมเตนเฮลัยรัมฮีอันินจูจุยเซลาอันินการะบวยนัชวากเริงินมีตั้มตะกินนุ่นน่ะอันจานโตอันนี้กุมสานิสวมปกว่าสุพรีมก็ทุดลูกน่ะอังินเฮลัยรัมบวยรามันดีสักตูรีอินเดียสอร์การินเลวบวยปุยตูรินทุเนนเปกอันนี้เทมเพิลสักฮีบวยปุยตูรินสตรีรามจันมาบุมีติร์ชัตรากติมิงินอินเดียสอร์การกับอิสราเอลหน่วยอาโพลดินอันนี้อะกุมสาหนิสมนิเฟบรัวรีนิงาเต็มปุลสักดานตัวร่วมมันนั่งจูพาร์ลิเมนต์ต่อพรีมินิสเตอร์นเรนทรามอดีกับอิสราเอลสอร์การจวนอปมอันนี้รามันดีสักจันนมาสเบอร์จูมาร์ชสาหนิสมนิคานีอินโควิด19ขันนัทโอปอติไคลักจุยเงี้ยเงี้ยอันนี้รามันดีสักดานตัวดีไซน์ฮีกุมสังขจกว่าสมเรียดปริยัติจังได้ต่อขานสมปุราชุงกว่าจวนนั้นเลวร้ามันตัวอันนี้เฮียนเขวี่ยปุ่มปุยเต็มเปิลจะจวงสักนาอันท่าเล่จุงเลวเซียงตัวอินสมนัดเต็มเปิลมิงทั้งตักปอเฮียนกุดสวากอันนี้รามันดีสักนานเฮาตัวป้าเบอร์ชีฟอาร์คิเทคฮีจันทร์การสมปุรานีอินอาฟาเตปนีอามังทว่าอาร์คิเทคเต็นนั้นปุยบอมบกอันนี้เฮติฮิอานันซุงกุชวานซอมปงาเวลจวนเทมเพิลสักฮีอันโลมิงทันปุยโตอันนี้รามมันดิรอโยธยาอุตตรประเทศชาจันวารีนิสมนีปนิสังนิสมนีปลีอาหุนนิตูร์ฮีอโลมมินอโรปุยกันทีเอเมมาอินเดียรัมปุมาฮินดูสาวคว้าเบตูติดตามชวนมินีเลาเซียงตูร์ฮีอปุยโมอินนิตินเชียตลักตักอันนี้ตัวนันีรามมันดิร์อมนะฮีฮินดูติมิทียงลิมลอร์ดรามาเปียนมุนอันนี้อะจูฟังอินกันง่ายสังอินกันง่ายปุยโมเอเมมอะลอร์ดรามาเปียนมุนฮีมุขัลเลลปะขัดินเชียตินมกสดินะอามาเอโรจูเฮลัยมุนฮีฮินดูสาวคว้าเบตูติจวนรามจันมาภูมิรามาเปียนนะมุนอันนี้ฟังอินฮินดูติทิลุงอ่ะเฮลัยมุนฮีอะไรเลยเทลาวันนี้รามจันมาภูมิมุนฮีสาวคุช่างปนีอินการะฮาร์สันนัทเลนตูนิมาเซตูน่าเอโรจวนฮาร์สันนัฟเฟลินรามมันเดียร์ฮีดินอันนี้เทตาฮีอารูปินลงมุมกันทีเอเมมันนี้เฮรามันดีร์ฮิอานวายินรัมเอเคิลสมงาปัสสริปอยน์ปัสสริลายซาวลวายินเทมเพิลบีฮิอานเอเคิลนี่ปอยน์ปัสสริอาโออันนี้ทรงทุมาสักนี้อินอสานซองฮีฟิตซาสมรุกปะขัดอันนี้อาจุงมุมโปปังอาอันนี้อันนี้ทินเฮบากายฮิอานบันเกิลมอยจะทุมสมกว่าปนีลายอมินปาวิเลียนปังอาอันนี้อา
กุ้งกาปูอวายินสมลีปลีงดอันนี้อันนี้รามันดีรายฮิอันอินเทียนาอินบอลนั่นแหละตุยเฮโรนับปูอมเวกาเต็มเปิดก่อตัวเตะเทนเทนตัวพิลกริมส์เฟสิลิตี้เซ็นเตอร์มีสิ่งนี้สางอดอลโจตัวปูสักเมกอันนี้บอกกุมสังนิสมนิออกัสดิงาคานพรีมินิสเตอร์นเรนทราโมดีฮวินเฮรามันดีร์สักทาร์ตูร์ปวลเฮียนฮุนเซร์มันอันนี้อากุมสังนิสมนิปลีเจนวารีนิสมนิปนีฮีอาฮอนฮุนตานรัวมันอันนี้